모 씨가 진짜 설레는 사람을 만나게 되면은 재치기가 나온다는 거야. 그거 딱 듣고 드는 생각이 뭐야? 영광이. 솔직히 진짜. 작전 아닌가? 남자들은 다 이렇게 생각한다고. 난 이게 진짜로 그 얘기 딱 들을 때 박영호 천하의 개수작을 얻은 야. 근데 너무 무서운 거야. 왜 남 저런 생각을 못했을까 그랬을 때 그게 이렇게 퍼져나가면은 그러다가 누구 만나면 이렇게 하다가 혼자서 그러면은 그 사람은 그거 봤으면 알 거 아니에요? 나야? 와, 나 그래서 그때 진짜로 그거 되게 오래전 얘기인데 들었을 때 지금 영광이한테 내가 물어보는 게 나만 쓰레기인가? 나만 그런 생각하는 건가?